welcome back to Minecraft Let's Play series guys. So ee roju chesina aithe iron farm nadu cheyabothunnanu ante cheyalani cheppi anukuntunnanu avadu ledhu naake teliyadu. So chuddam kaakapothe koncham kashtame kashtamem kaadule try cheddam ippudu vachina aithe ok sari kuda iron farm aithe cheyaledu and naaku ippudu iron farm aithe avasaram endukante sorting system aithe cheyali. Are kendaku pondra meeru pai kendaku vastunnaru meeru mentla. So idi guys nenu pettukunnadu simple ga temporary maatrame okay. अरे लगन रहा सर मैं चूपन अंटे वे अड्डे मरी सो वेरे वेल वाले नैन तपटे वेलते वाल मरी प्रस्ताव की सो इधे मैं ब्रीडिंग फॉर्म मेकस अंडे चला थिंग्स अंड मोता गई चाल वरक अपडेटा చూసారు కదా సో కొన్నైతే లాక్ కూడా చేశాను అక్కడ మెండింగ్ అన్నమాట వీడి దగ్గర అయితే ఇప్పుడు మనకు మెండింగ్ అయితే ఖచ్చితంగా ఉంటది వాటర్ ఇస్ ఇన్ దాంట్లో సారీ విలేజర్ ఓ నో ఒక్క నిమిషం గైస్ F3+B ఇదేం హ్యాక్ కాదు ఓకే సో ఇది హిట్ బాక్స్ అని చెప్పేసి అంటారు హిట్ బాక్స్ ఓకే F3+B ఓన్లీ జావా వర్షన్ వాళ్ళకి మాత్రమే ఇది ఫీచర్ ఎస్ ओके तो मल्ल आफ चेद्दाम हिट बॉक्स अन्नमाट अदि सो इदि ना अपडेटेड ट्रेडिंग हाल अंड वेलकि वच्चेसि मोत्तम अन्नि अयिते तीसेसानु एंदुकंटे चाला वरकु डिस्टर्बेंस अयिते जरिगिंदि चेप्तानु मीकु अदि एंटो कूडा सो इदि प्रस्तुतानिकैते ट्रेडिंग हाल वर्षन 1.1 ओके सो एवरैते अला ट्रेडिंग हाल चेसुकोवालनुकुंटारो ब्रीडिंग फार्म किंद अयिते अला पेट्टेसुकोंडि अंड इला ओक रूम अयिते क्रियेट चेसुकोंडि सेपरेट गा वीळ्ळकि अंड दीनिकि कूडा सो लोपलिकि वच्चेसिन तर्वात ओक 4 ब्लॉक्स अयिते डिग् चेयंडि लोपलिकि ई विधंगा ओके इला डिग् चेसाक विलेजर नि अयिते ई वेलोकि रानिवंडि सो ऑटोमेटिकगा एदो ओक टाइम लो वाडैते खच्चितंगा लोपलिकि वेल्तादु अप्पुडु अयिते वन ब्लॉक पेट्टेसि लाक् चेसेयंडि लोपल इप्पुडु वच्चेसिन ना दग्गर उन्न एंचांट्मेंट्स अयिते चूद्दां सो मेंडिंग अन्नमाट सो वीळ्ळनि लाक् चेयालंटे मात्रं ओकसारि सरे मीरु अयिते ट्रेड चेयालि ओके अंड चाला एमरल्स वच्चिनायि गैस् नाकैते सो चूसारा वीडि लेवल चूडंडि जर्नीमैन चाला अपडेटेड अन्नमाट वीडैते अंड वीडियो वील्कि ना चाल वरक पेपर तो ट्रेड गए सो 23 पेपर 24 पेपर और एमरल वस्तु मन की सो अल चाला वचनाई अंड चाल वरक खर्च को इंका 34 मात्र ना दर सो पर्वे मोता मार्चा शुगर कैन फाम अच्छा इपू आटोमेटे का ओके इतने मेंडिंग वीड दर मेंडिंग उ सो फॉर्च्यून 3 लॉयल्टी 3 एक्वा इन्फिनिटी सिल्क टच लूटिंग 3 मतलब चाल चला बेस्ट स्क्वाड की ओके अनब्रेकिंग तो इन्फिनिटी इदे बो की सो मेर इला लाकाले मत जस्ट इलाक सैटअप मोता सो वे वाड़ दर चूँ मेडिंग कदा बुक् सो ट्रेड वाड़ तो बुक्टे सो मैं बुक् इच्छेवाड़े ट्रेड सो आ बुक अब लाकदी लेकिन मत लाक मल्ल मारी एंचांट्मेंट ओके सो अलगे कुछ तपे स्टार्ट बट इन ओके अंड वील नीन किबोना गई तरह कि खचिता एन कं यस इधी ओल्डी वील दर अवे इपू वील कि वीलू जॉब सेट ब्लॉक्स सर इंका वाले अला जॉब अने सो अंकने प्रस्तम कलवेस्ट नो प्रॉब्लम चूदा फ्यूचर अंड वील चूँ अड्डा लेकरा वेलने यस सो इधल इकड़ा दिने लक्टर यस इदोकटी स्प्रूस एंड यस वाट की पेर लेदा पेट्टांगा अंते अंड क्यारेट एंत वच्चिंदा क्लास के दग्गरिकि वेल्लना अनुकुंटा सर्ले अंड अंते एमरल्ड कूडा दींट्लो पेट्टेस्तानु इंका मन दग्गर यस अंते 37 मात्रमे उंदि सो बोर्ड्स इवन्नी कूडा दींट्लो दग्गरिकि अयिते पेट्टुकोंडि एंदुकंटे मल्ली मीरु बेस कि वेल्लकुंडा सो बेस गनुक मरी दग्गरिकि उन्ना नो प्राब्लम ई विलेजर ब्रीडिंग फार्म अयिते ऐरन फार्म अयिते चेस्ता गैस इप्पुडु दानिकंटे मुंदु शुगर केन मोत्तं कूडा कलेक्ट चेसुकुंटा सो मोत्तानिकि अयिते कलेक्ट चेसुकुन्नानु चूद्दां एंत चूसर कदा इन स्टाक्स वो सो इत चाल बेस्ट ना अड़ते हैं वेट चेन दाने कोसम शुगर कैन फॉर्म कोसम सो स्लाइम कोसम वतना इंका दौरक अद्ते चूदा इच्छा चूदा आगे एंत शुगर कैन सरदा ना फुल स्टाक वे बाट की 18 थैंक यू सो अभी ओके अद्ते रिमूव टोटल तरह चला मैं चेयली दाने कोसम स्लाइम कावाल सो चूदा
దానికంటే ముందు పేపర్ అయితే చేసుకుంటా ఫస్ట్. ఎస్ చాలా వరకు పేపర్ అయితే వచ్చింది. దీన్ని అయితే పక్కన పెడుతున్నా అండ్ ఇది వచ్చేసి నేను లాక్ చేసుకున్నవి చెప్పాను కదా. సో వాళ్ళకు వచ్చేసి ఆ ఎన్చాంట్మెంట్ లాక్ అవ్వాలంటే మాత్రం ఖచ్చితంగా ట్రేడ్ అయితే చేయాలి. సో అలా చేసినప్పుడు వచ్చినవి ఇవన్నీ కూడా. ఓకే నేనైతే అనుకోలేదు అసలు ఐరన్ ఫామ్ చేద్దామని చెప్పేసి ఇప్పుడప్పుడే, బట్ నేమ్ ట్యాగ్ అయితే దొరికింది. నేనైతే షెల్స్ కోసం వెతుకుతున్నాను యాక్చువల్లీ. సో దేనికంటే మనకి చెప్పాను కదా హార్ట్ ఆఫ్ సీన్ యాక్టివేట్ చేయాలంటే మాత్రం షెల్స్ అయితే కావాలి, నాట్లెస్ షెల్. సో అది మనకి ఫిషింగ్లో మాత్రమే దొరుకుతుంది. సో దాని గురించి వెతికినప్పుడే నేమ్ ట్యాగ్ కూడా దొరికింది నాకైతే. ఎస్ అండ్ ఎస్ రెండు దొరికినాయి మనకి. చూద్దాం, నేనైతే ఫిషింగ్ చేస్తూనే ఉంటాను అండ్ దానివల్ల ఎక్స్పీ కూడా చాలా వరకు పెరిగింది ఫిషింగ్ వల్ల. అండ్ ఆల్సో ఈ ట్రేడింగ్ వల్ల కూడా వాళ్ళతో ట్రేడ్ చేసినప్పుడు కూడా చాలా చాలా ఎక్స్పీ అయితే వచ్చింది నాకు. సో మీరు కూడా ట్రై చేయండి ఎక్స్పీ తొందరగా రావాలంటే మాత్రం. ఒకవేళ మీ దగ్గర ఎక్స్పీ ఫామ్ ఉంటే ఇంకా మంచిది. నేమ్ ట్యాగ్ అయితే పక్కన పెట్టుకుందాం అండ్ ఇప్పుడు కావాల్సిన థింగ్స్ ఏంటో చూసి ఒక చెస్ట్లో అయితే పెట్టుకుందాం అన్నీ కూడా ఆర్గనైజ్డ్గా. అండ్ దానికంటే ముందు ఈ ఏరియాని కొంచెం ఫిల్ చేస్తే బెటర్ ఏమో. ఎస్ కొంచెం ఏరియాని అయితే ఫిల్ చేస్తాను అబ్బా. ఆ డర్ట్ అయితే చాలా ఉంది మన దగ్గర. ఓకే డర్ట్ అయితే తీసుకున్నాను ఈసారి చూద్దాం. సో చాలా ఉంది అబ్బా డర్ట్. ఓకే సో ఏదైనా సరే దాచుకోండి గాయస్. ఓకే చెస్ట్లో పెట్టుకుని దాచుకోండి మొత్తానికి, ఏదైనా పర్లేదు చెత్త అయినా పర్వాలేదు దాచుకోండి అంతే. సో మీ దగ్గర స్పేస్ ఉంటే కనుక ఓకే ప్రస్తుతానికైతే సరిపోవచ్చు అనుకుంటున్నా. చూద్దాం. అండ్ వెళ్ళైతే షవల్ ఒకటి చేసుకోవాలి ఎందుకంటే అవసరమే అది కూడా. ఒకటి కాదు రెండు మూడు చేసుకుందాం పడి ఉంటాయి ఐరన్. ఎస్ రెండు చేసుకుందాం షవల్స్ వచ్చేసి. ఎస్ రెండు షవల్స్. ఓకే ఈసారి కావాల్సిన థింగ్స్ ఏంటో చూద్దాం. చెస్ట్ అయితే పెడతాను దానికంటే ముందు. ఎస్ ఈ డర్ట్ని మొత్తం లోపల పెట్టేలే. ఓకే ఈసారి ఐరన్ ఫామ్ కావాల్సిన థింగ్స్ ఏంటో చూద్దాం రెసిపీ. సో ఫస్ట్ వచ్చేసి 59 స్లాబ్ అంట, 59 స్లాబ్. ఓకే తీసుకుంటా. అండ్ గ్లాస్ వచ్చేసి 7. కంపోస్టర్ అయితే నేను ఇప్పుడు చేయలేదు చేయాలి ఇప్పుడు. అండ్ చెస్ట్ వచ్చేసి 4 అంట, అది కూడా చేద్దాం. ల్యాడర్స్ రెడీగా అయితే లేవు చూడాలి. ఫస్ట్ వచ్చేసి 59 స్లాబ్. ఎస్ ఉన్నాయి 59 స్లాబ్. ఎందుకు 64 పెట్టుకుందాం నో ప్రాబ్లం. గ్లాస్ వచ్చేసి 7. అబ్బో ఓల్డ్ ఉన్నాయి, ఇవి కూడా 64 పెట్టుకుందాం ఎందుకైనా మంచిది. సో కంపోస్టర్ కంపోస్టర్ ఎలా చేయాలి, నేను ఎప్పుడు వాడలేదు కూడా దాన్ని. కంపోస్టర్ కంపోస్టర్. ఓకే అన్నీ కూడా స్లాబ్లు కాకపోతే ఊడింది. వుడెన్ స్లాబ్స్ ఉన్నాయి నా దగ్గర. ఎస్ ఉన్నాయి, దీంతో వచ్చి చేసేద్దాం ఒక కంపోస్టర్ని. నెక్స్ట్ వచ్చేసి హాపర్. హాపర్కి ఐరన్ గట్టిగా అవుతుంది అయినా పర్వాలేదు మన దగ్గర ఉంది నో ప్రాబ్లం. సో ఈసారి ఆ చెస్ట్లో పెడదాం వద్దులే, ఫస్ట్ కావాల్సిన థింగ్స్ ఏంటో చూసేద్దాం. హాపర్ హాపర్ కూడా మళ్ళీ రెండు చెస్ట్లు అయితే కావాలి కదా. సర్లే ఈ వుడ్ని అయితే పక్కన పెట్టుకుందాం, రెండు చెస్ట్లు కూడా చేసా. అండ్ నెక్స్ట్ వచ్చేసి ఇప్పుడు మనకి హాపర్. ఎస్ వన్ ఇంకొకటి టూ. ఓకే టూ హాపర్స్ ఫోర్త్ చెస్ట్ మళ్ళీ చెస్ట్. సరే స్లీప్ వేద్దాం. ఈ ఫుల్ స్టాక్ ఆఫ్ ఫుడ్ని అయితే మన దగ్గర పెట్టుకుందాం ఎందుకైనా మంచిది, ఎందుకంటే నెక్స్ట్ వచ్చేసి ఫెన్స్ గేట్ ఇవన్నీ చేయాల్సినాయా. ఇప్పుడు వచ్చేసి చెస్ట్ కదా. సో ఒకటి రెండు మూడు నాలుగు. ఓకే సో నాలుగు చెస్ట్లు అయితే అవుతాయి ఇక్కడికే. నెక్స్ట్ వచ్చేసి మనకి ల్యాడర్. ల్యాడర్ కంటే మళ్ళీ మనకి ఏదైతే కావాలి స్టిక్స్. అవును ల్యాడర్ రెసిపీ ఏంటి, మొత్తం స్టిక్సేనా? ఎస్ మొత్తం స్టిక్సే, నాకు డౌట్ అంతే. ఎస్ ఈసారి వచ్చేసి ల్యాడర్ ఎన్ని మొత్తం ల్యాడర్? 19 ల్యాడర్. ఎస్ 18 వచ్చినాయి, ఇంకా చేద్దాం. అబ్బా ఒకటే తక్కువ వచ్చింది, సర్లే చేసేద్దాం. ఓకే ఈసారి వచ్చేసి ల్యాడర్ సరిపోతాయి, 21 ల్యాడర్. నెక్స్ట్ వచ్చేసి మనకి ఫెన్స్ గేట్. సో ఇలాగా అండ్ మిగతా అయితే మళ్ళీ స్టిక్స్. సో స్టిక్స్ తీసుకుందాం, చాలా వరకు స్టిక్స్ అయితే అవసరం అనుకుంటా దీనికి. ఎస్ సరిపోతాయి. ఫెన్స్ ఎన్ని మొత్తం? 8 ఫెన్స్ అయితే కావాలి మనకి. సో చేసేద్దాం. రెండు వచ్చినాయి అంతేనా? ఎస్ రెండు ఇంకా చేయాలి. 5. ఎస్ టోటల్ 9 ఫెన్స్ గేట్స్ అయితే రెడీ. ఓ 8 కావాలి, సో 9 అయితే చేసుకున్నాం నో ప్రాబ్లం. నెక్స్ట్ వచ్చేసి మనకి ట్రాప్ డోర్.
ట్రాప్ డోర్ వచ్చేసి 6 కదా yes ట్రాప్ డోర్ ఇది పెడదాం లేకపోతే వేరే టైప్ పెడదామా నాకైతే ఇది అంతలా నచ్చదు ట్రాప్ డోర్ ఒకటి ఉంటది వేరే వుడ్ దో ఏదో ది వుడ్ yes ఇదే సరిపోతదలే సో ఇది కొంచెం బాగుంటది ఆ బ్లాక్ ఆ దాన్ని ఏదో అంటారు కదా వుడ్ ఏంటిది yes స్ప్రూస్ చూసారా ఇది కొంచెం బాగుంటది స్ప్రూస్ ట్రాప్ డోర్ నెక్స్ట్ వచ్చేసి మనకైతే సైన్ కావాలి సో సైన్ అయితే ఇక్కడ చేసేద్దాం yes ఎన్ని మొత్తం సైన్స్ 6 yes 6 సైన్స్ అయితే రెడీ నెక్స్ట్ వచ్చేసి ఒక బటన్ అంట సో బటన్ గాను మనం అయితే స్టోన్ యూస్ చేద్దాం ఒకటి సరిపోద్దిలే నో ప్రాబ్లం yes ఒక బటన్ అంత పెద్దది పెడితే ఇంత చిన్నది వచ్చింది సో నెక్స్ట్ వచ్చేసి మనకు ఒక మూడు బెడ్లు అయితే కావాలి చాలా సింపుల్ గా చేసి వచ్చే బెడ్లు అయితే ఎందుకంటే మన దగ్గర చాలా ఊల్ అయితే ఉంది ఊల్ ఫామ్ వస్తున్నా కాకపోతే ఆరెంజ్ అయితే లేదు గైస్ పెట్టాలి మర్చిపోతున్నాను నేను ప్రతిసారి పెడతా ఫ్యూచర్లో ప్రస్తుతానికి అయితే అంత పెద్ద బిల్డ్స్ అయితే ఏమీ లేవు ప్లాన్స్ అయితే ఈ ఊళ్ళతో ఏ కలర్ పెడతాం బెడ్ సరే మూడు మూడు కలర్స్ అయితే పెడదాం బ్లాక్ ఒకటి ఎల్లో ఒకటి వైట్ వద్దు వైట్ కామన్ కదా ఎస్ రెడ్ బాగుంటుంది సో బ్లాక్ ఎల్లో రెడ్ సూపర్ ఇప్పుడు వచ్చేసి మనం మూడు బెడ్లు అయితే చేయాలి దానికంటే ముందు మొత్తం ట్రాప్ డోర్స్ అయితే పెట్టాను మీకు సరిగ్గా అయితే చూపించలేదు ఇది వచ్చేసి సో చూసారు కదా లుక్ అయితే ఇంకా బాగుంది ఇప్పుడు వచ్చేసి మన ఎక్వేరియంకి అండ్ అది వచ్చేసి నా షుగర్ కేన్ ఫామ్ ప్రస్తుతానికి అయితే ఆటోమేటిక్ అయితే కాదు చేద్దాం ఫ్యూచర్లో ఇప్పుడు మళ్ళీ ప్లాంక్స్ చేసుకోవాలి సరిపోతుంది అబ్బా ప్లాంక్స్ చేసుకోవడం మొత్తం అదే సరిపోతుంది ఇంక నాకు ఫస్ట్ వచ్చేసి రెడ్ నెక్స్ట్ వచ్చేసి ఎల్లో లాస్ట్లో బ్లాక్ ఎస్ రెడీ నెక్స్ట్ వచ్చేసి రెండు వాటర్ బకెట్స్ ఒకటైతే రెడీగా ఉంది ఎస్ రెండు కూడా రెడీగా ఉన్నాయి ఇప్పుడు నెక్స్ట్ వచ్చేసి మనకి ఒక లావా బకెట్కి అయితే కిందకి వెళ్ళాలి నేను ఎస్ సో ఒక లావా బకెట్ ఒకటే కదా లావా బకెట్ ఎస్ ఒకటే అండ్ ఒక నేమ్ ట్యాగ్ అయితే దొరికింది ఆల్రెడీ సో ఉందా దీంట్లో ఎస్ ఉంది నేమ్ ట్యాగ్ అయితే అన్విల్ కూడా ఎలాగో రెడీగా ఉంది పేరు పెట్టడానికి నెక్స్ట్ వచ్చేసి మనకి టెంపరీ రైల్స్ టెంపరీ బ్లాక్స్ అండ్ టార్చెస్ చాలా కావాలి ఎందుకంటే మొత్తం చుట్టుపక్కల అయితే పెట్టాలి సో మాప్స్ ఇవన్నీ కూడా స్పాన్ అవ్వకుండా ఉండడానికి కొంచెం స్పాన్ ప్రూఫ్ ఇప్పుడు వచ్చేసి మనం తీసుకున్న థింగ్స్ అన్నీ కూడా ఆర్గనైజర్కి అయితే పెట్టేసుకుందాం చెస్ట్లో రెడీగా సో 59 స్లాబ్ మనం అయితే 64 తీసుకున్నాం నెక్స్ట్ వచ్చేసి 7 గ్లాస్ మనం 64 అయితే తీసుకున్నాం అసలు లేదులే 64 కంపోస్ట్ ఒకటి రెడీ అండ్ హాపర్స్ రెండు రెడీ చెస్ట్ అండ్ ల్యాడర్ 4 చెస్ట్ అండ్ 19 ల్యాడర్ 8 ఫెన్స్ గేట్ సో ఎస్ 9 ఉంది అండ్ 2 ట్రాప్ డోర్స్ ఏవి ట్రాప్ డోర్స్ ఎస్ ఇక్కడ ఉన్నాయి 6 సైన్స్ అండ్ 1 బటన్ 3 బెడ్స్ కూడా రెడీ నెక్స్ట్ వచ్చేసి వాటర్ బకెట్స్ అయితే 2 లావా బకెట్ 1 నేమ్ ట్యాగ్ అండ్ ఎస్ ఈసారి వచ్చేసి టెంపరీ రైల్స్ టెంపరీ బ్లాక్స్ అండ్ టార్చెస్ సో చేద్దాం దానికంటే ముందు స్లీప్ వేసేద్దాం స్లీప్ వేసాక స్టార్ట్ చేద్దాం మ్యాక్సిమం మన బిల్డ్ అయితే ఈలోపు మనం అయితే చేసేసుకుందాం టార్చెస్ అయితే 20 ఎస్ సరిపోతాలే మొత్తం 3 ఫుల్ స్టాక్స్ ఆఫ్ టార్చెస్ అయితే ఉన్నాయి ఇప్పుడు మన దగ్గర సరిపోతాయి మోర్ దెన్ అన్న ఫస్ట్లా సో టార్చెస్ అయితే అండ్ నెక్స్ట్ వచ్చేసి మనకి టెంపరీ బ్లాక్స్ అయితే 64 సో డర్ట్ అయితే బెటర్ కొంచెం సో తీయడానికి అయితే ఈజీగా ఉంటుంది సో షవల్ కూడా చేసుకోవాలి షవల్ అయితే ఉంది కదా ఎస్ ఉన్నాయి అండ్ టెంపరీ రైల్స్ సో వాటిని ట్రాన్స్పోర్ట్ చేయడానికి టెంపరీ రైల్స్ అయితే మళ్ళీ చేద్దాం అవసరం అయితే కనుక చేసేద్దాం అప్పుడే సర్లే చేసేద్దాం దానికంటే ముందు స్లీప్ వేద్దాం సో గోల్డ్ కూడా తీసుకొచ్చినప్పుడైతే ఎందుకంటే పవర్ రైల్స్ కూడా చేసుకుంటే బెటర్ కొంచెం సో ఈసారి వచ్చేసి మనకి నార్మల్ అన్నమాట ఇంతేనా ఎస్ 16 ఎక్కువ వస్తాయి కదా అలాగైనా సరిపోతాయా సరిపోతాయిలే నెక్స్ట్ వచ్చేసి పవర్ రైల్ అయితే చేయాలి సో దానికి గాను మనకైతే రెడ్ స్టోన్ కావాలన్నమాట ఎస్ సో ఇక్కడ అండ్ మిగతాదంతా గోల్డ్ ఇది తీసండి అండ్ స్టిక్ సో ఇవి కొంచెం తక్కువ వస్తాయి కంపేర్ టు నార్మల్ వన్స్ సో సరిపోతాయిలే 22 అంటే చాలా చాలా ఎక్కువ పవర్ రైల్స్ అయితే మాత్రం అంతే అండ్ ఒక లివర్ తీసుకుంటే బెటర్ ఏమో ఎస్ ఒక లివర్ అండ్ ఆల్సో మైన్ కార్ట్స్ అయితే కింద ఉంటాయి విలేజర్ బ్రీడింగ్ ఫామ్లో తెచ్చేద్దాం ఎస్ దీంట్లో అయితే ఉంటాయి చెప్పాను కదా ఎందుకంటే వీళ్ళని తీసుకోవడానికి అయితే అప్పుడు పెట్టాను 3 చాలు సో మళ్ళీ ఎలా పడుతున్నాయని చెప్పేసి మిగతా డౌట్ రావచ్చు ఎందుకంటే చెస్ట్లు అయితే ఉంటాయి అన్నమాట సో అందుకనే అన్లిమిటెడ్
అన్లిమిటెడ్ అనేం కాదు ఒక 12 ఏమో చేసి పెట్టుకున్నాను అంతే ఒకసారి ఆగండి గ్లిచ్ వల్ల లేకపోతే మళ్ళీ మళ్ళీ ఎందుకు వస్తున్నాయి ఇవి ఇన్ని చేయలేదా నేను ఎస్ ఓకే చెస్ట్లో ఉన్నాయన్నమాట చూడండి వెళ్ళిపోతే దాంట్లోకి మళ్ళీ చెప్పాను కదా సో ఇలా వచ్చేసి ఓకే హాపర్లో ఉండుంటాయి అయితే ఎస్ హాపర్లో ఉన్నాయి నేను భయపడ్డా అబ్బా ఏమైనా గ్లిచ్ జరిగిందేమో మంచిదే అని చెప్పేసి ఎస్ ఎస్ వచ్చేసాం థింగ్స్ అన్నీ కూడా దీంట్లో అయితే పెడతాను ఇంకా పవర్డ్ రైల్స్ నార్మల్ రైల్స్ అండ్ టెంపరీ బ్లాక్స్ ఇవి ఎస్ ఇవి అండ్ ఆల్సో టార్చెస్ కూడా దీంట్లో అయితే పెడుతున్నాను ప్రస్తుతానికి ఒక మూడు మాత్రం నా దగ్గర అయితే పెట్టుకుంటాను నార్మల్గా అంతే లీవర్ కూడా సో ఫుల్ అయిపోయింది చెస్ట్ అయితే చూసుకుంటూనే ఈసారి వచ్చేసి బిల్డ్ అయితే స్టార్ట్ చేద్దాం ఎక్కడ నుంచి స్టార్ట్ చేయాలి 9x9 సో ఇదే బెస్ట్ టైం కొంచెం సో 1 2 3 4 5 6 7 8 9 ఓకే ఒకసారి మళ్ళీ కౌంట్ చేసుకుంటా ఎస్ 9 అండ్ ఈ బ్లాక్తో కలుపుకొని మళ్ళీ 9 బ్లాక్స్ అన్నమాట సో 2 3 4 5 6 7 8 9 ఓకే సో 9x9 చూసారా ఇటువైపు కూడా అంతా మళ్ళీ 9 అండ్ మళ్ళీ అటు సైడ్ 9 సో చూసారు కదా 9x9 టోటల్గా అండ్ ఇవన్నీ కూడా తీసేద్దాం మధ్యలోవి ఎస్ ఐరన్ పికాక్స్ అయితే పోయింది ఈసారి వచ్చేసి డైమండ్ అయితే ఉంది లోపల తెచ్చేసుకుందాం దాన్ని అదైతే దానికి ఎఫిషియన్సీ కూడా ఉంటుంది కాకపోతే ఎఫిషియన్సీ 4 అయితే నాకు విలేజెస్ దగ్గర నుంచి అయితే రాలేదు గైస్ చాలా ట్రై చేశాను నేను ఎఫిషియన్సీ 3 వరకే వాళ్ళకైతే చూపిస్తున్నారు అన్నమాట అక్కడ సో గైస్ మన దగ్గర అయితే ఎఫిషియన్సీ ఉన్నదైతే లేదు నేను మర్చిపోయాను సో సర్లే ఎస్ చేయాలి మళ్ళీ 30 వచ్చాక ఎంచెంట్మెంట్ అయితే చేసుకుంటాం మళ్ళీ చూద్దాం ఏమొస్తాయో ఎస్ తీసేసాం నెక్స్ట్ స్టెప్ ఏంటో చూద్దాం నెక్స్ట్ వచ్చేసి మనకి ఫెన్స్ గేట్స్ సో అది సెంటర్లో అయితే పెట్టాలంటే 8 ఓకే సో సింపుల్గా సెంటర్ అంటే ఏమీ కాదు సో ఇట్ సైడ్ ఒక 3 బ్లాక్స్ అండ్ ఇట్ సైడ్ నుంచి ఒక 3 బ్లాక్స్ అయితే వదిలేసేయండి సో 1 2 3 అండ్ 1 2 3 ఓకే ఎస్ ఇలా 3 ఇక్కడ ఒకటి అండ్ మళ్ళీ 3 ఈసారి ఓపెన్ చేద్దాం దీన్ని ఓకే వెరీ నైస్ నెక్స్ట్ వచ్చేసి మనం ఇన్ఫినిట్ వాటర్ సోర్స్ని అయితే చేసుకోవాలంట చేసేసుకుందాం చాలా చాలా ఈజీ సో బకెట్స్ ఇవి తెచ్చుకోలేదా ఎస్ తీసుకున్న వాటర్ బకెట్స్ అయితే ఏం లేదు గైస్ జస్ట్ ఒక సైడ్ ఏమో బకెట్ పెట్టండి అండ్ దానికి ఆపోజిట్లో అయితే పెట్టండి మళ్ళీ సో ఇన్ఫినిట్ సో మూడింటితో కూడా చేసుకోవచ్చు బట్ నాకు ఇదైతే ఇష్టం అనమాట ఎస్ ఇక వచ్చేసి మనకి ఇన్ఫినిట్ ఇదైతే వాటర్ సోర్స్ వచ్చేసి ఎస్ మళ్ళీ వాటర్ కార్నర్స్లో అయితే వేయాలంట వాటర్ని సో కార్నర్ ఓకే ఇది కార్నర్ అంటే నెక్స్ట్ వచ్చేసి ఈ కార్నర్లో ఓకే సో మొత్తం వేసేయకండి జస్ట్ కార్నర్లో ఒకసారి వేయండి సరిపోతుంది ఈ కార్నర్ అండ్ ఇది ఎస్ చూసారా కరెక్ట్గా సెంటర్లోకి అయితే వెళ్తుంది అది చూద్దాం నెక్స్ట్ స్టెప్ ఏంటో నెక్స్ట్ వచ్చేసి మనకి టెంపరీ బ్లాక్స్ అండ్ ఆల్సో కంపోస్టర్ నెక్స్ట్ వచ్చేసి ట్రాప్ డోర్తో అయితే పనిపడింది అన్నమాట సో టెంపరీ బ్లాక్స్ కంపోస్టర్ అండ్ ట్రాప్ డోర్ ఎస్ స్లీప్ వేయాలా స్లీప్ వేయాలంటే వేసేద్దాం బెడ్ ఎలాగే ఇక్కడ ఉంది స్కెల్టన్ సౌండ్స్ అయితే వినిపిస్తున్నాయి అబ్బా నాకు సో కరెక్ట్గా సెంటర్ బ్లాక్లోకి అయితే వెళ్ళండి వెళ్ళి టెంపరీ బ్లాక్స్ అయితే పెట్టండి 1 2 3 ఓకే సో నెక్స్ట్ వచ్చేసి కంపోస్టర్ అండ్ దీని పక్కన వచ్చేసి కొంచెం ఇలా పెట్టుకోండి మళ్ళీ టెంపరీ బ్లాక్స్ కింద సో 1 2 ఓకే అమ్మో కింద అయితే పడలేదులే నో ప్రాబ్లం నెక్స్ట్ వచ్చేసి ఇక్కడ ట్రాప్ డోర్ పైకి ఓకే సో కిందకి అయితే కాదు నైస్ సో ఇదన్నమాట పద్ధతి తీసేచ్చివి ఇంకా నో ప్రాబ్లం ఇవి కూడా తీసేద్దాం ఎస్ నెక్స్ట్ స్టెప్ వచ్చేసి మార్నింగ్ అయ్యాక చేద్దాం ఓకే ఓకే మార్నింగ్ అయితే అయిపోయింది ఇంకొక బెడ్ని అయితే తెచ్చుకుందాం ఎందుకంటే వీటిని అయితే పెట్టేయాల్సిన టైం అయితే వచ్చేసింది సో ఒక బెడ్ అయితే లోపల తెచ్చుకుందాం ఇప్పుడు బెడ్ అయితే వచ్చేసింది అక్కడైతే పెట్టేశాను ఓకే సో ఈసారి వచ్చేసి కొంచెం టెంపరీ బ్లాక్స్ అండ్ అంతే అనుకుంటా ఇవన్నీ కూడా పెట్టేసుకుంటా
ఏమైనా అవసరమైతే కనుక స్లాబ్స్ సబ్ బటన్ ఇవన్నీ కూడా పెట్టేసుకుంటున్నాను మళ్ళీ ఎందుకంటే మళ్ళీ రావాల్సిన అవసరం అయితే ఉండదు కిందకి అంతే మాక్సిమం టార్చెస్ ఇవన్నీ కూడా కింద మాక్సిమం పని అయితే పెడతా సింపుల్గా స్టెప్స్ అయితే పెట్టుకుందాం ఇప్పుడు పైకి సో ఇది ఉంది కదా మీరు షిఫ్ట్ క్లిక్ చేసి సో 1 1 2 3 4 ఓకే షిఫ్ట్ క్లిక్ అయితే చేయాలి లేకపోతే అది డోర్ ఓపెన్ అవుతుంది షిఫ్ట్ క్లిక్ మాత్రం పక్క ఓకే ఈసారి వచ్చేసి బెడ్ అన్నమాట ఎస్ ఇలాగా ఈసారి వచ్చేసి చుట్టూరు తిరిగిదాం ఒకసారి ఎందుకంటే పక్కన కూడా పెట్టాలి ఓకే మిగతా రెండు బెడ్స్ ఉన్నాయి కదా అవి వచ్చేసి పక్క పక్కన పెట్టేద్దాం ఇలాగా అండ్ ఇలాగా ఓకే ఈసారి అయితే తీసేచ్చేవి డర్ట్ బ్లాక్స్ అయితే కాకపోతే కేర్ఫుల్గా తీయండి మళ్ళీ బెడ్స్ పోతే కొంచెం కష్టం అవుద్ది మళ్ళీ పెట్టుకోవడం ఎస్ ఈ బ్లాక్ మాత్రం ఇలా ఉంచుతున్నాను ఎందుకంటే గ్లాస్ అయితే పెట్టాలి నెక్స్ట్ ఇలాగా అండ్ దీనిపైన వచ్చేసి ఇప్పుడు గ్లాస్ అన్నమాట 1 2 3 ఓకే అండ్ నెక్స్ట్ వచ్చేసి ఇటు సైడ్ కూడా 1 మినిట్ అది వచ్చేసి టెంపరీ మాత్రమే తర్వాత తీసేద్దాం దీన్ని కావాలంటే ఉంచుకోవచ్చు నో ప్రాబ్లం ఏమవుదు కాకపోతే నేను మాత్రం తీసేస్తున్నా అంతే మీరైతే ఉంచుకోవచ్చు ఎస్ ఈసారి అయితే మ్యాక్సిమం విలేజర్స్ అయితే రాలేరు అంటే ఎస్ వస్తారు అనుకోండి కాకపోతే క్లోజ్ అయితే చేయాలి ఇంకా ఇప్పుడు వచ్చేసి మనకి స్లాబ్స్ కింద పెట్టండి ఓకే డౌన్ స్లాబ్ ఇది నెక్స్ట్ వచ్చేసి మళ్ళీ టెంపరీ బ్లాక్ అండ్ కొంచెం హైట్ పెట్టుకోండి సరిపోకపోతే మాత్రం అండ్ పైన ఒకటి ఈసారి వచ్చేసి దీన్ని అయితే తీసేయండి ఎస్ ఈసారి నెక్స్ట్ విలేజర్స్ అనుకుంటా తీసుకువెళ్ళాల్సింది ఇదే పెద్ద టాస్క్ మనకి ఇది ఇవన్నీ కూడా తీసేచ్చేసారి కౌంటర్ మళ్ళీ పెట్టుకుందాంలే ఓకే ప్రస్తుతానికైతే ఇలా ఉంది లుక్ చూద్దాం నెక్స్ట్ స్టెప్ ఏంటో పెద్ద టాస్క్ గెస్ట్ చెప్పాను కదా ఈసారి వచ్చేసి విలేజర్స్ని అయితే తీసుకెళ్ళాలంట అయిపోయింది ఈసారి నేను ఓకే ఈ మాత్రం సరిపోతుంది సో రైల్స్ కమాన్ ఇక్కడ వచ్చేసి కొంచెం పవర్ రైల్ అయితే పెట్టాలి పైకి వెళ్ళడానికి జస్ట్ మధ్య మధ్యలో పెడతాను అంతే మధ్య మధ్యలో కావాలంటే పవర్ రైల్ అయితే పెట్టుకోవచ్చు మీరు ఓకే చూద్దాం ఒకసారి టెస్ట్ చేద్దాం నార్మల్గా వర్క్ చేస్తుందో లేదో రెడ్ స్టోన్ పెట్టాలి దానికి లేకపోతే బటన్ పెడదాం ప్రస్తుతానికి ఎలా ఉంటుంది బటన్ ఎస్ యాక్టివేట్ అవుతుందిలే ప్రస్తుతానికి అయితే బటన్ అండ్ లివర్ లివర్ ఇది ఎస్ లివర్ అయితే ఇక్కడ ఉంది బాక్స్లో ఖచ్చితంగా యాక్టివేట్ అయితే చేయాలి గైస్ ఓకే పవర్ రైల్స్ అయితే లేకపోతే పనిచేయవు ఓ గ్లాస్ అయితే పెట్టాను ఎస్ యాక్టివేట్ డీయాక్టివేట్ ఓకే వెరీ నైస్ దాన్ని అయితే యాక్టివేట్ చేసే ఉంచుదాం మ్యాక్సిమం ఓకే మధ్యలో కూడా ఇంకొకటి ఉంటే బెటర్ పవర్ రైల్ ఎస్ ఈ ప్లేస్లో ఒక క్రాఫ్టింగ్ టేబుల్ అయితే చేసుకున్నాను ఈ లోపే సో మళ్ళీ వెళ్లకుండా ఇంటికి ఒక రెడ్ స్టోన్ టార్చ్ పనిచేస్తుందా దాని పక్కన పెడితే జస్ట్ నాకు యాక్టివేట్ అయితే చేయాలి ఎస్ యాక్టివేట్ అవుతుంది ఈసారి చూద్దాం నేనైతే వెళ్ళి తేవాలి విలేజర్స్ని బోట్స్తో కొంచెం టైం అయితే పడుతుంది వెయిట్ చేయండి ఈసారి మళ్ళీ పిస్టన్ అండ్ లీవర్ సో ఎందుకంటే నాకు పిస్టన్ అయితే ఖచ్చితంగా కావాలి బోట్ని పైకి తీసుకురావడానికి అయితే వాళ్ళే సో పిస్టన్ ఓకే రెడీగా ఉందిలే థ్యాంక్ యూ ఎస్ రెడీ అయింది పిస్టన్ అండ్ లీవర్ సో ఎందుకంటే బోట్స్ కూడా రెడీగా పెట్టుకోండి మీరైతే ఓకే విలేజర్స్ని తీసుకురావడానికి మాత్రం వేరే వే ఏమైనా ఉంటే చూడాలి నేను ఎందుకంటే ఎస్ మళ్ళీ చాలా గడబడి అయిపోద్ది నాకు చూద్దాం వీళ్ళైతే నలుగురు రెడీగానే ఉన్నారు అక్కడ ముందు మనకు కావాల్సింది అయితే ముగ్గురు సో వాళ్ళని నువ్వు పైకి పోతున్నావు ఎందుకు రా రే రే ఓకే సో ఒకడైతే దొరికేసాడు అప్పుడే చాలు ఎస్ ఇది కూడా ఒక వేనే ఎందుకంత కంగారు మనకి సరే మొత్తం విలేజర్స్ని ట్రాన్స్పోర్ట్ చేశాక మళ్ళీ కలుస్తాం మిమ్మల్ని Thank you.
ఎస్ ప్రస్తుతానికైతే విలేజర్స్ రెడీ, కాకపోతే కొంచెం కష్టమైతే అయింది. వీళ్ళని క్లోజ్ చేద్దామా, ఎందుకంటే నాకు వీళ్ళని మైన్ కార్డ్స్లో పెట్టడం అయితే రాదు. సో క్లోజ్ చేద్దాం, ఆగండి వీళ్ళని. ఇంకా డర్ట్ని తీసుకొస్తా. ఎస్ ఈసారి వచ్చేసి క్లోజ్ చేద్దాం వీళ్ళని కాసేపు. ఎస్ ఈసారి వచ్చేసి వీళ్ళని బ్రేక్ చేయొచ్చు వీళ్ళ పోర్ట్స్ని. ఎస్ వాళ్ళు మాత్రం కొట్టకండి. ఓకే హిట్ బాక్స్ని అయితే ఆన్ చేసుకోండి జావా ఎడిషన్ ప్లేయర్స్ అయితే. మైన్ కార్డ్స్ ఏదో చేయాలి. సో బోట్ నెత్తలు ఆల్ పెట్టేశాను, నాలుగు షుగర్ కెన్ కూడా తెచ్చాను మళ్ళీ వెళ్ళి. సో గోల్డ్ అవసరం లేదు, బ్లాక్స్ అవసరం లేదు ప్రస్తుతానికి, చెస్ట్లు కూడా ప్రస్తుతానికి అయితే అవసరం లేదు. అండ్ స్వార్డ్ షవల్ అవసరం, ఈ వుడ్ ప్లాంక్స్ స్లాబ్ కూడా అవసరం లేదు. ఇది ఎందుకు? ఓకే ప్రస్తుతానికి అయితే మూడు మైన్ కార్డ్స్ అయితే తీసుకున్నాను, అండ్ ఆల్సో రైల్స్ కూడా కింద పెట్టుకున్నాను ఇన్ కేస్ ఏమైనా వాడాలంటే వాడేద్దాం. కనెక్ట్ చేద్దాం, దీన్ని కనెక్ట్ చేస్తే ఎలా ఉంటుంది? ముందు వెళ్ళని రైల్స్లో అయితే పెడదాం, సారీ మైన్ కార్ట్లో. అరే వెళ్ళండి రా ఎవరొకలో. ఓకే వీళ్ళకి ముందైతే రైల్స్ వేయాలి నేను. ఎస్ ఈసారి వచ్చేసి మైన్ కార్ట్స్, కమ్ ఆన్ ఎక్కరా. ఎస్ వెళ్తున్నారు, ఈసారి చూద్దాం, బాయ్ బాయ్. పర్లేదు ఇంకా. ఎస్ మన ప్లాన్ అయితే వర్కౌట్ అయింది. కమన్ విలేజర్, ఎక్కువ చేయకుండా లోపలికి వెళ్ళు. ఎస్ ఒకడైతే సక్సెస్ఫుల్, వీడిది తీసేద్దాం ఇంకా. ఎస్ సక్సెస్ఫుల్ ఒకడైతే మాత్రం. ఇంకా ఇద్దరు చూద్దాం. ఎస్ సక్సెస్ఫుల్గా ముగ్గురు అయితే వెళ్ళిపోయారు. ఇప్పుడు నెక్స్ట్ వచ్చేసి మనకి పెద్దదే ప్రాసెస్ కూడా, నెక్స్ట్ అది కూడా ఇవన్నీ తీసేద్దాం ఇంకా. ఈ రైల్స్ని అయితే ప్రస్తుతానికి అలా వదిలేద్దాం, చూద్దాం తర్వాత ఏమైనా చేయాల్సి వస్తే. ఎస్ కొంచెం నేను అనుకున్న దానికన్నా ఈజీగానే అయింది చెప్పాలంటే. ఇంకా చాలా టఫ్ ఎక్స్పెక్ట్ చేశాను అయితే విలేజర్స్ని పైకి తీసుకువెళ్ళడం, బట్ కొంచెం పర్వాలేదు. దీనికంటే ముందు ఇచ్చేసే ముందు మీరైతే విలేజర్ బ్రీడింగ్ ఫామ్ అయితే ఖచ్చితంగా పెట్టుకోండి, ఓకే చాలా హెల్ప్ఫుల్. ఇంకా వీడితో పని అయితే లేదు మైన్ కార్డ్స్తో, అండ్ ఆల్సో బకెట్స్ అయితే అవసరమే. నెక్స్ట్ వచ్చేసి ఇవి, సారీ డర్ట్ అయితే లావల్ పెట్టేశాను. సర్లే ఇవైతే సరిపోతాయి మన దగ్గర ఉన్నవి. ఈసారి వచ్చేసి ఆ ట్రాప్ డోర్ వరకు మనమైతే స్టేర్ కేస్ చేయాలంట, చేసేద్దాం. ఈసారి వచ్చేసి స్టేర్ కేస్ ఆ ట్రాప్ డోర్ వరకు, కాకపోతే కొంచెం కరెక్ట్గా అయితే ఉండాలంట. సో చూసారు కదా, అలా స్టేర్ కేస్ పెట్టుకున్న తర్వాత మనకి ఏదైతే కంపోస్టర్ వెనకాల నుంచి కొంచెం బ్లాక్స్ అయితే హైట్ పెట్టుకుని మనకి ఏదైతే ట్రాప్ డోర్ ఉందో దానిపైకి టూ బ్లాక్స్ అయితే పెట్టుకోండి. ఓకే పెట్టుకున్న తర్వాత ఇప్పుడు వచ్చేసి మళ్ళీ ట్రాప్ డోర్ పైన కిందది, ఓకే ఇలా పెట్టి క్లోజ్ చేయాలి. జాంబీని ఫాస్ట్గా పెట్టడానికి అయితే యూజ్ అవుతుంది అంట, మరి చూద్దాం ఎలా వర్క్ అవుతుందో. ఈసారి వచ్చేసి స్లాబ్ మొత్తం 1 2 3 కౌంట్ చేయాల్సిన అవసరం అయితే లేదులే, జస్ట్ ఇలా గ్లాస్ పక్క అయితే రెండు కొంచెం. సో చూసారు కదా గ్లాస్ లెవెల్ వరకు అయితే వచ్చాం, అండ్ ఇప్పుడు 1 2 ఇప్పుడు వచ్చేసి మనకు మొత్తం స్లాబ్స్ అయితే పని. ఒకటి సో ఇటు సైడ్ 3, 1 2 3 అండ్ మళ్ళీ అటు సైడ్ 3, సో టోటల్ 7 అన్నమాట. ఎస్ ఎస్ ఈసారి వచ్చేసి 8 అనమాట, సో 7/8 ఓకే. సో కావాలంటే లెక్క పెట్టుకోండి, 1 2 3
four, five, six, seven, eight. And it's a just 7 no matter. 1, 2, 3, 4, 5, 6, 7. Yes. These are matam close to them. It's a just 7. 2, 3, 4, 5, 6, 7. These are just mali close. 4, 5, 6, 7. Yes, this is 8. These are just matam close to them. Yes, clear. Water bucket is there. Do you get down again? Yes, safe. Yes, completely safe. Is that it? This is a chute, right? Counter to the actual aquatons got some waste on the car, but I want to look at the bogger. So on the grenade. Yes, this is some. ఈసారి వచ్చేసి మనం నైట్ వరకు వెయిట్ చేయాల్సింది ఎందుకంటే ఇప్పుడు మనకి జాంబీ అయితే కావాలన్నమాట. సో ఈలోపు అన్విల్లోకి వెళ్ళి దానికి అయితే నేమ్ సెట్ చేద్దాం జాంబీకి. ఏం పేరు పెట్టాలి దానికి? అసుర అని పెడదాం, బాగుంటుంది అసుర. ఓకే, సో ఎస్. సో ఇప్పుడు మనం నైట్ వరకు అయితే వెయిట్ చేయాలి. సో జాంబీని అయితే పైకి తీసుకొచ్చి వాడికి అయితే అసుర అని చెప్పేసి పేరు అయితే పెట్టాలి. అది కూడా మీకు అయితే టైం లాస్ట్లో చూపించవచ్చు. ఓకే, సో తను చెప్పిన ప్లాన్ వచ్చేసి మనకి ఇలా స్టేర్ కేస్ ఎక్కే ముందు జస్ట్ దీన్ని పక్కన ఒక బ్లాక్ అయితే పెట్టుకోండి. బ్లాక్ పెట్టుకుని క్విక్లీ ఇలా జంప్ అయితే చేయాలన్నమాట. చేసిన వెంటనే ఈ బ్లాక్ని తీసేసి జాంబీ ఇక్కడికి వస్తుంది కదా, అప్పుడైతే మనం ట్రాప్ డోర్ అయితే ఓపెన్ చేయాలంట. ఐడియా అయితే బాగా ఉంది, కాకపోతే చూడాలి ఎంతవరకు వర్కౌట్ అవుతుంది అది. ఎస్, ఈసారి వచ్చేసి ఇక్కడ నైట్ అయ్యే వరకు అయితే వెయిట్ చేద్దాం. ఇప్పుడు కమాన్, ఎస్. సో ఈసారి ఇలా అనమాట, జస్ట్ ఒక వన్ బ్లాక్ పెట్టుకోండి సరిపోద్దేమో. సరిపోవచ్చు ఇలాగా హైట్ అయితే, ఎందుకంటే ఐరన్ కాలం వచ్చేసి మనకి త్రీ బ్లాక్స్ ఉంటాడు హైట్ అయితే. ఈసారి మెల్లగా వన్ దిగు, టూ. ఓకే, సో మనం ఫెన్స్ గేట్స్కి ఏదైతే పెట్టామో 3x3 ఆ బ్లాక్ని మొత్తం కూడా తీస్తున్నాం అన్నమాట కిందకి. ఎస్, ఇప్పుడు వచ్చేసి 1, 2 ఇలాగ 17 బ్లాక్స్ అయితే కిందకి మైన్ చేయాలి. ఎస్, ఫైనల్లీ కింద పడిపోయాడు. సో ఇంకా స్లీప్ వేస్తున్నా నేనైతే. సో క్విట్ చేసి మళ్ళీ వచ్చాను గేస్, ఎందుకంటే కొంచెం రెస్ట్ అయితే తీసుకున్నాను అన్నమాట. ఎస్, ఫైనల్లీ పడ్డాడు జాంబీ అయితే. వీడికి పేరు పెట్టాలి ఇప్పుడు పేరు. ఎస్, వస్తున్నారా? నీకైతే నామకరణం చేయాలి ఇప్పుడు. సో అసుర, వెల్కమ్ టు కాస్మిక్ వరల్డ్. ఇవన్నీ కూడా తీసేస్తాయి సరే. ఓకే, ఈ బ్లాక్ని వచ్చేసి నేను తీయలేదు కూడా, బట్ పని అయితే జరిగింది. ఈసారి ఇవి అయితే తీసచ్చు, ఏం అవసరం లేదు ఇంకా. ఎస్, వాడుతుంది తీసిన కరెక్ట్ టైంలో యాక్స్ అయితే లేదు. ఎస్, ఇవన్నీ కూడా తీసచ్చు ఇంకా, కాకపోతే ఈ ట్రాప్ డోర్ మాత్రం ఉండాలి. ఓకే, వాడి పైన ఉండేది. సో చూసారు కదా, మొత్తం క్లియర్ చేసేకైతే ఈ విధంగా ఉంటుంది లుక్. ఓకే, కాకపోతే ఆ గోళంకి వచ్చేసి జాంబీని అయితే అందనవ్వకండి అసలు. సో ఆల్మోస్ట్ అందేసిన నాదైతే, కాకపోతే టైంకి బ్లాక్స్ అయితే తీసేయడం వల్ల బతికిపోయాడు మన అసుర. ఈసారి మన పని కానిద్దాం. సైన్స్ సైన్స్ కూడా కావాలి మనకి. సో వాటితోనే పని కింద, అండ్ ఆల్సో లావా బకెట్ దాంతో కూడా పని ఉంది, అండ్ ఆల్సో హాపర్స్. ఇంకా మ్యాక్సిమం వీటితోనే పని, హాపర్స్ ఉన్నాయి. అండ్ నెక్స్ట్ వచ్చేసి సైన్స్ ఉన్నాయి. నెక్స్ట్ వచ్చేసి చెస్ట్లు కావాలి. ఎస్, అండ్ ఆ తర్వాత వచ్చేసి అంతే ఇంకా లావా బకెట్ ఫైనల్గా. సో ఇంకా వెళ్దాం కిందకి. మళ్ళీ చెప్పాను కదా, ఈ 3x3 ఏరియాలో మీరైతే 17 బ్లాక్స్ కిందకైతే మైన్ చేసుకుంటూ వెళ్ళాలన్నమాట. సో ఫైనల్గా వచ్చేసి మనకి 9x9 ఏరియాలో సో 17 బ్లాక్స్ కిందకైతే మైన్ చేసుకుంటూ వచ్చాను.
ఈసారి వచ్చేసి చూద్దాం ఏం చేయాలో. ఐ థింక్ ఇవన్నీ తీసేచ్చు అనుకోండి. ఇంకా ఈసారి వచ్చేసి నేను పెట్టిన ల్యాడర్స్ అయితే తీసేస్తాను, ఎందుకంటే పని పడింది వాటితో. దానికంటే ముందు టార్చెస్ కూడా. ఎస్, మొత్తం అన్ని ల్యాడర్స్ అయితే తీసేసాను. ఇంకా ఈసారి వచ్చేసి సైన్స్. నెక్స్ట్ వచ్చేసి ఒక కార్నర్లో అయితే ఒక బ్లాక్ని తీయండి. తీసిన తర్వాత ఒక హాపర్ అయితే పెట్టండి దాంట్లో. ఎస్, తీసిన తర్వాత సైన్స్. సో చూసారు కదా, ఈ విధంగా గోడకి ఒక వన్ బ్లాక్ వదిలేసి దానిపైన అనమాట. మళ్ళీ దానికి ఫ్రంట్ మళ్ళీ షిఫ్ట్ క్లిక్ చేసి ఓకే ఇలా వచ్చిన తర్వాత ఇప్పుడు ఒక బ్లాక్ హైట్ చేసుకుని, అంటే ఈ లెవెల్ కాకుండా ఒక బ్లాక్ హైట్ అనమాట. ఇటు ఇటు అండ్ ఆల్సో ఇటు. యా, ఈసారి వచ్చేసి ఒక బ్లాక్ అయితే హైట్ పెట్టుకున్నాం. పెట్టుకుని ఈ మధ్యలో ఉంది కదా, దీని మీద అయితే లావా పెట్టాలి. ఎస్, సేఫ్ ఈసారి, కొంచెం జాగ్రత్తగా ఉండండి ఓకే ఆ లావాతో మాత్రం. నెక్స్ట్ అయితే వాటర్ తేవాలి, మర్చిపోయాను నేను. సర్లే, పైకి అయితే ఎలాగో వెళ్ళాలి. ఇంకా ఈలోపు మనం ఒక వే కూడా చేసేసుకుందాం పైకి. దీన్ని అయితే క్లోజ్ చేస్తున్నా. ఈసారి వచ్చేసి వాటర్ ఒక బకెట్ అయితే సరిపోతుంది, కాకపోతే ఎందుకైనా మంచిది. రెండు అయితే పట్టుకోవాలన్నా, ఒకటి చాలులే. మళ్ళీ కిందకైతే వెళ్ళాలి, కాకపోతే ఈసారి అయితే అలా కాదు. మనమైతే ఒక వే చేసుకుందాం కిందకి, ఎలాగో హాపర్ దగ్గరికి అయితే వే చేసుకోవాలి అలాగో. ఎస్, దొరికింది హాపర్ ఓకే. ఈసారి వచ్చేసి దీనికైతే చెస్ట్లు పెట్టాలి. ఎస్, కావాలంటే ఎక్స్పాండ్ కూడా చేసుకోవచ్చు మీరు తర్వాత. ఎస్, అనవసరంగా చేసింది దీన్ని. ఎస్, కావాలంటే ఎక్స్పాండ్ కూడా చేసుకోవచ్చు, మీ ఇష్టం. అది నేను ఇప్పుడప్పుడే చేయను, ఎక్స్పెన్షన్ వచ్చేసి దీనికి తర్వాత చేస్తా ఫ్యూచర్లో. ఇంకొక చెస్ట్ని కూడా పెట్టేస్తా ఇక్కడ. ఎస్, అండ్ ఈ బ్లాక్స్ని తీయాలి మళ్ళీ. పైన అయితే ఇంకా పని ఉంది గైస్ ఓకే. వాటర్ అయితే పెట్టాలి, ఇంకా చిన్న పని అంతే, అదే లాస్ట్ థింగ్ మేబీ. సో చూసారు కదా, ఇది వచ్చేసి మనకి కనెక్షన్ దీని వైపు అయితే ఉండాలి. సో ఫస్ట్ ఐరన్ వచ్చేసి దీంట్లో పడుతుంది, దీంట్లో నుంచి మళ్ళీ దీంట్లోకి వెళ్తుంది. ఇది కానీ ఫుల్ అయిపోతే మళ్ళీ దీంట్లోకి అయితే వస్తుంది అన్నమాట ఐరన్. ఓకే, ఈసారి మళ్ళీ పైకి వేన్ అయితే పెట్టుకుందాం, ల్యాడర్స్ అయితే ఉన్నాయి కదా. ఎస్, ఈసారి వచ్చేసి కిందకైతే వెళ్ళాలి కేర్ఫుల్గా, కాకపోతే పడిపోతానబ్బా. అమ్మో బాబాయ్, లావా ఉంది. సర్లే, సేఫ్గా వెళ్ళాలంటే మాత్రం ఒక పని చేస్తా, దూకేస్తానబ్బా ఏదైతే అదేంది ఓకే. సేఫ్గానే వచ్చేసానులే, కరెక్ట్ టైంలో అయితే వాటర్ వేసాను కింద. ఈసారి వచ్చేసి ఈ కార్నర్కి ఆపోజిట్లో, అంటే ఏదైతే మీరు హాపర్ పెట్టుకున్నారో దానికి ఆపోజిట్లో అయితే వాటర్ వేయండి. సో దట్ మనకి గోళం పడిన వెంటనే ఇలా వచ్చేస్తాడనమాట. మళ్ళీ పైకి అయితే వెళ్ళాలబ్బా, సరిపోయింది ఈరోజు. ఫైనల్లీ వచ్చేసాం. ఇంకా ఇంక ఈ బ్లాక్ని తీసేస్తే సరిపోద్ది, చెక్ చేద్దాం ఇంకా వర్క్ చేస్తుందో లేదో. ఎస్, ఇట్స్ వర్కింగ్, చూడాలి మళ్ళీ. ఇదే గైస్ ఇంకా నాకు వచ్చేసి లాంగెస్ట్ మైన్క్రాఫ్ట్ వీడియో అనమాట. సో నేను రికార్డ్ చేసిన దాన్ని బట్టి ఎడిటింగ్ అయితే కాదు ఓకే, ఆఫ్టర్ ఎడిట్ కాదు, బిఫోర్ ఎడిటింగ్ అయితే నాకు ఇదే లాంగెస్ట్. ఎస్, వచ్చింది 5 ఐరన్, వెరీ నైస్. ఓ, దీనికైతే అడ్డంగా పెట్టానబ్బా. సర్లే, దీన్ని తీసేద్దాం కావాలంటే. దీని తెద్దాం, దీని తెద్దాం ఓకే, ప్రాబ్లం అయితే ఏమి వదలేదు. ఎస్, దీన్ని తీసేసాం. అండ్ ఈసారి చెస్ట్ని వచ్చేసి ఇక్కడ ఓకే, నో ప్రాబ్లం. ఎలా ఉన్నా సరే చూసారా, 8 ఐరన్ అప్పుడే. సో ఇది వచ్చేసి నాకు టోటల్గా 2 నుంచి 2.5 అవర్స్ టైం అయితే పట్టింది, ఎందుకంటే నేను మీకు చెప్తూ చేస్తున్నాను కాబట్టి. సో లేకపోతే నేను నార్మల్గా చేసేవాడిని అయితే మాత్రం కొంచెం ఎస్ ఫాస్ట్గానే అయ్యేదిలే, మరీ అంత ఫాస్ట్గా అయితే కాదులే, కానీ ఎస్ కొంచెం ఫాస్ట్గా ఇప్పుడుతో పోల్చుకుంటే. నెక్స్ట్ ఫైనల్ స్టెప్ వచ్చేసి ఎస్ టార్చ్లు ఏవి, టార్చ్లు అయితే పెట్టాలి, అదే ఫైనల్ స్టెప్. చూ
చుట్టుపక్కల దీన్నైతే క్లోజ్ చేద్దాం ఎందుకంటే మనకి పక్కన వచ్చేసి మాబ్స్ ఇవన్నీ కూడా స్పాన్ అవుతుంటాయి సో వాటిని హంట్ చేయకుండా ఉండడానికి మాత్రమే ఈ టార్చెస్ అన్నమాట సో అరౌండ్ ఒక 20 బ్లాక్స్ అన్నాడు సో 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 ఓకే 20 మళ్ళీ ఇట్ సైడ్ వచ్చేసి 20 చూసుకోవాలి सो प्रस्तान चाल रैंडम गैते बैठको नैन टॉर्चेस वे सो चूसर कदा सो ऑफलाइन उन्ना तीरकटे मत मल्ल जाए इपड़को ओपिक मध्य अभी लांगे ना रिकॉर्डिंग वे चूड़ी सो चपंडी मोता एलाो आयरन फॉर्म अंड कंफ्यूजन उंटे शल्कर क्राफ्ट अने यूट्यूब चैनल चूँगी सो वीडियो इक टाइम वीडियो पक् लाइक चेक इंक मैं चाला एवरना सब्सक्राइब अवक खचित सब्सक्राइब सो दैट्स इट फॉर टुडे गाइस थैंक्स फॉर वाचिंग आई विल सी यू इन द नेक्स्ट वन